ด่วนตอนนี้มีการเปลี่ยนแผนกันอีกแล้ว บ้านศรีวิไล เมื่อยายเพชร ฟรีไฟร์ ติดภารกิจด่วน บ่ได้เดินทางไป สปป ลาว กับธิดาลาว บาดเนี่ยเหลือผู้ใดแด่ คลิปนี้มีคำตอบทุกคนเอ้ย สบายดี FC แฟนคลับของบ้านศรีวิไล FC แฟนคลับน้องธิดาลาว เบิดสู่ผู้สู่คนกันแล้วกันเด้อ มาพบมาพ้อกันอีกคลิปสุดท้ายก่อนนอนกันแล้วกัน เพราะว่ามื้ออื่นนี่เขาเจ้าน่าจะเดินทางออกตั้งแต่เช้าๆ มื้อนี้มีการเปลี่ยนแปลงทางด้านภารกิจ เปลี่ยนแปลงผู้เดินทางแบบกะทันหัน ท่านผู้ชมเอ้ย มื้อเช้านี่ก็เห็นพ่อภูศรีวิไลออกมาโพสต์เคลื่อนไหวว่า เนาะ พ่อภูแม่เพิ่งมาบ่ทัน ได้มอบหมายให้สี่หน้าห้าคนพุ้นแหละ หนึ่งในนั้นก็มีทั้งยายเพชร ฟรีไฟร์ ก็สิได้ไปนำกันว่าซั่นเด้ มื้อนี้เมิดมื้อกะพากันกะกันเกียมเครื่องของอีหยังต่างๆ นั่นแหละท่านผู้ชมเอ้ย แต่ว่าล่าสุดหว่างกี้นี่เห็นทั้งเพจยายเพชรเนาะ เพิ่นได้ปล่อยเป็นคลิปสั้นๆ ความยาวเกือบ 2 นาที เพิ่นได้หิ้วถุงยางอีลุงตุงนังมามอบให้ธิดาลาว โอ้ ข้อยละก็เห็นหน้าปก ข้อยก็เลยสงสัย สนใจนะ โอ้ มันเป็นอีหยังวะ ยายเพชรเอาอีหยังมาให้หลานธิดาลาวกินวะ ก็เลยเข้าไปเบิ่ง โอ้ เข้าไปเบิ่งละแม่น เพิ่นบอกว่าของฝากไปโพนยานาง เอา เฮาก็สงสัยเด้ เอา สิฝากไปเฮ็ดหยังวะ มื้ออื่นนี่ยายเพชรก็สิได้ไปกับธิดาลาวอยู่นะ ไปส่งธิดาลาวอยู่นะ เฮาก็เลยเข้าไปเบิ่ง อ๋อ เนาะ คือยายเพชรติดภารกิจแบบด่วน ก็เลยยกเลิก บ่ได้เดินทางไปกับหลานสาวธิดาลาวเพิ่น แต่ว่าด้วยความฮักความแพงที่เพิ่นมีต่อพ่อแม่ พ่อเฒ่าแม่เฒ่าของน้องธิดาลาวอยู่ทางสะหวันนะเขต เพิ่นบ่ได้ไป แต่ว่าเพิ่นก็มีน้ำใจด้วยความคิดฮอดคิดถึงหั้นนะ แบบบ่มีอีหยังฝากให้กัน ก็ซื้อเครื่องซื้อของเล็กๆ น้อยๆ นี่ ฝากธิดาลาว ไปมอบให้พ่อเฒ่าแม่เฒ่า มอบให้พ่อแม่ เพื่อเป็นการเยี่ยมยามถามข่าว ในแบบประเพณีอีสาน ประเพณีลาวของพวกเฮานี่ก็เฮ็ดแนวนี้แหละ เป็นแบบนี้แหละ อาจจะบ่ได้ไปก็ส่งของแทนใจไป ก็บอกว่าอันนี้เด้อของผู้นี้ อันนี้เด้อของผู้นั้นฝากมาให้ ฝากเยี่ยมยามถามข่าว ท่านผู้ชม FC แฟนคลับ แล้วข้อยก็เลยมาคิดพ้อใส่ มันมีครั้งหนึ่งคือกัน มันมีครั้งหนึ่งก่อนหน้านี้ พ่อภูกำลังสิพาน้องธิดาลาวกลับบ้าน ทั้งยายเพชรก็บ่ได้ไปนำ ยายเพชรก็ซื้อขนมของต้อนนี่แหละ มามอบให้ธิดาลาวถุงบักใหญ่เลยแหละ เอาไปแจกน้องๆ เอาไปให้น้องๆ กินอยู่ทางโพนยานาง เอ้ย ทุกครั้งที่ว่ายายเพชรบ่ได้ไป ยายเพชรจะเฮ็ดแบบนี้เลย เพื่อแสดงความฮักความแพง แสดงความคิดฮอดคิดถึงไปให้ครอบครัวน้องธิดาลาวอยู่ทางฝั่งนั้น พวกเจ้าคิดเบิ่ง ความใส่ใจของครอบครัวบ้านศรีวิไลนะ โดยเฉพาะยายเพชร ฟรีไฟร์นี่นะ มีความใส่ใจตลอด ปานนั้นยังมีคนมาคอมเมนต์ว่าบ่มีไผสนใจครอบครัวน้องธิดาลาวอยู่พุ้นนู่นนี่นั่น บ่ ให้พวกเจ้ามาเบิ่งคลิปนี้เลย เบิ่งคลิปนี้แล้วพวกเจ้าจะเข้าใจเลยว่า ทั้งพี่ทั้งน้องธิดาลาวอยู่ทางฝั่งไทยนี่เป็นห่วงเป็นใยครอบครัวธิดาลาวอยู่ทางฝั่งลาวขนาดใด โตบ่ได้ไป แต่ใจกับข้าวปลาอาหาร จะส่งไปฮอดพุ้น ฝากความคิดฮอดคิดถึงไปนำของฝากนี่แหละ ยายเพชรนี่ก็สุดยอด เป็นแบบอย่างที่ดีให้กับลูกๆ เต้าๆ ธิดาลาวเป็นผู้มากล่าวฮับ และสิทธิ์พีเคก็เป็นสักขีพยาน มีปลากระป๋องแม่นน่ะ ปลากระป๋องกับถุงอีหยังเนาะ เล็กๆ น้อยๆ ท่านผู้ชมเอ้ย มันอาจจะบ่แม่นของยิ่งใหญ่มากมายก่ายกอง แต่ว่ามันเป็นของที่ผูกพันทางจิตใจ มันแสดงให้ถึงน้ำใจ มันแสดงให้ถึงความฮักความแพงว่า ทางครอบครัวยายเพชร ครอบครัวบ้านศรีวิไลอยู่พี้นะ มีต่อครอบครัวน้องธิดาลาวอยู่ฝั่งลาวคือแนวใด รายละเอียดให้ทุกคนไปชมคลิปนี้ ต้องขออนุญาตเจ้าของคลิปเด้อ ยายเพชร ฟรีไฟร์เนาะ ขอหยิบยกคลิปเจ้ามานำเสนอให้บรรดา FC แฟนคลับ โดยเฉพาะพี่น้องทางฝั่งลาวได้ฮับได้ฮู้ได้เห็น เป็นสักขีพยานนำกัน ความฮักความแพงเนาะ มีให้กันตลอด เทคแคร์กันตลอดระหว่างสองครอบครัวลาวไทย ให้ทุกคนไปชมพร้อมๆ กันเลย พี่ ได้ปลากระป๋องมาเหมิดโรงงาน โอ้ย อาหารญี่ปุ่นตัวนี้ อาหารญี่ปุ่น ปุ๊บปุ๊บ มา ปุ๊บปุ๊บ ใช่แม่ปุ๊ก แม่ปุ๊กปิ๊ก แม่ปุ๊กปิ๊กบ่ ปุ๊กปิ๊ก เอาเมืองคน เมืองคนคนแล้วกัน แม่นบ่ เมืองคน อ่านดู คนง่ายนี่ อ่านออกบ่ ปุ๊กปิ๊ก อาหาร แม่ ญี่ปุ่น ปุ๊กปิ๊กอยู่บ่ อีหยังบุ แ ย้ายไปร้านนั้นน่ะ มันมีจังซี่ เอานี่ ของฝากได้นี่ ของฝากได้นี่ ของฝาก อาหารญี่ปุ่น อาหารญี่ปุ่น ปุ้ยปุ้ย ฝากไปให้น้องธันวากับน้องๆ คุณตาคุณยายได้กินนะ ค่ะ แล้วก็อันนี้ด้วยลูก สองห่อ ไปฝากน้องนะ ค่ะ อันนี้เป็นตัวแทนยายเพชรด้วยนี่ ตัวแทนยายเพชรด้วยนี่ นั่งรถไปด้วย ฝากผิดที่ ยายเพชรก็จะไปทำหน้าที่ยายเพชรที่โรงพยาบาล อ๋อ ไปเสรภูมิแล้ว ขอบคุณค่ะ มารับผ้าไตรเลย ขอบคุณค่ะแบบไม่ใช่มัชรีลูก มันอยู่ตัวไหน ไม่ ขอบคุณค่ะแบบไม่มัชรีลูก ขอบคุณค่ะ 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 นี่สีบ่เห็นเลย นี่สีฝนตก นี่มีสี มื้ออื่นไม่ยังสีไปอยู่เด้ เออ ไป ให้ยายสีไป เราสิมาเนี่ย เรามา โอ้ย อยากจะเอาสีไป ยายสีไปบ่ลูก เอา เอา ของฝาก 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 ข้าวเล็กน้อย กินข้าวหลายบด ของฝาก เอาลูก อ่ะ คืออ่ะ ค่ะ คือไอ้เทพไปทุนเพื่อนี่ก็ไปกินปลาแดกบ้านเพิ่นเค็มเค็ม ได้ยินข่าว เดี๋ยวมื้ออื่นไปเก็บของ กินปลากระป๋องอย่างเดียว ถ้าหนูขอคุณ เอาเนาะ FC แฟนคลับ สิ่งที่ทุกคนได้เห็นไปนั่น เห็นบ่ล่ะ โอ้ย สนุกสนาน ซินเคยกันปานหยัง ธิดาลาวกล่าวฮับ แล้วก็กอดกัน โอ้ย แล้วก็เต้นกัน ขอบคุณค่ะ ขอบคุณค่ะ พุ้นน่ะ เบิ่งแหม ค่ำๆ มืดๆ เดิกๆ ดื่นๆ ที่จริงแล้ว เพิ่นนี่หากะสิฮู้ได้ว่ามีภารกิจด่วน เพิ่นจึงยกเลิกตอนค่ำแบบนี้ เพราะว่าตอนเช้าๆ พุ้นบ่เห็นเพิ่นเว้าหยัง กะสิแม่นพากันกะเกียมเครื่องสิเดินทางกับธิดาลาวนั่นละ แต่ว่ามาตกฮอดค่อยค่ำมาแล้ว อ้าว ยังมีภารกิจอยู่เนาะ บ่สามารถปะเวียกปะการปะงานไปได้ เพิ่นก็เลยมาหาธิดาลาวตั้งแต่หัวค่ำ เพื่อว่ามื้ออื่นเช้า เขาเจ้าอาจจะได้เดินทางแต่เช้า คันมามื้ออื่นอาจจะบ่ได้พบกันซะนะ ท่านผู้ชมเนาะ อันนี้ก็ค่อยเห็นความฮักความแพงของบ้านศรีวิไล ของญาติพี่น้องอยู่ทางฝั่งไทยนี่ มีความฮักความแพง มีความเป็นห่วงเป็นใยต่อครอบครัวธิดาลาวอยู่ทางฝั่งลาวคือแนวใด อยากให้ผู้ที่มันบ่เข้าใจ มันบ่ฮู้ มาเปิดตาเบิ่งแหน่เนาะ เปิดเมฆเบิ่งแหน่ คันว่าสายตาบ่ดีก็พากันไปวัด พากันไปล้าง คันผู้ใดเป็นสายตาขุ่นสายตามัวก็พากันไปลอกตาซะก่อน ให้มาเบิ่ง ให้มาเห็นนี่เนาะ ว่าเขาเจ้าเทคแคร์ดูแลกันแนวใด ยังสิมีคนเว้าอยู่บ่ว่าครอบครัวทางฝั่งไทยนี่บ่ดูแลครอบครัวทางฝั่งนั้น เห็นบ่ล่ะ เห็นบ่ล่ะ เขาเจ้าบ่ได้ไปนำ เขาเจ้าก็ซื้อเครื่องซื้อของฝากไปให้ อาจบ่แม่นเครื่องของมากมายก่ายกอง เพราะว่าทั้งครอบครัวพี่น้องธิดาลาวอยู่ทางฝั่งไทยก็บ่แม่นว่าคนร่ำคนรวยคนใหญ่คนโตอยู่ไส ก็เป็นคนหาเช้ากินค่ำนี่แหละ แต่เขาเจ้าก็ยังซื้อมาให้ สิ่งของแทนใจบ่จำเป็นจะต้องเป็นสิ่งของมากมายก่ายกอง เล็กๆ น้อยๆ แต่มันก็มีความรู้สึกผูกพัน และข้อยเชื่อว่าผู้ได้รับ เป็นแม่น้องธิดาลาว เป็นพ่อเฒ่าแม่เฒ่า คงจะดีอกดีใจ ตามใจแล้วเขาอยากให้มานำกันพุ้นแหละ แต่ว่าทั้งยายเพชรเพิ่นก็ติดธุระเนาะท่านผู้ชม ข้อยก็นำเสนอก่อนนอนเพียงแต่ส่ำนี้ อีกคลิปหนึ่งก็แล้วกันเด้อทุกคนเด้อ ขอคนละหนึ่งไลค์หนึ่งแชร์ คัน FC บ้านศรีวิไล FC ธิดาลาวมาเห็น หนึ่งไลค์หนึ่งแชร์ แล้วก็ให้กดติดตาม ที่สำคัญเบิ่งโฆษณาให้แหน่เนาะ ผู้ใดมีคำคิดคำเห็นแนวใดต่อเหตุการณ์นี้เนาะ ดีใจคือกันกับข้อยบ่ เห็นแบบนี้ก็คอมเมนต์กันมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้นอนหลับฝันดี สบายดี